안녕하세요, 여러분. 은지라디오 제 세 번째 사연인데요. 그럼 들으러 가시죠. 안녕하세요. 저는 한 초등학교에 다니는 13살 여학생입니다. 저는 게임이 너무 싫어요. 어느 날 스탠치 퀴즈라는 게임을 하고 있었어요. 근데 란 방에 들어가는 방장이 제 이름 가지고 땡땡 홍수였네? 라고 하고 방장이 스케치할 땐 저희 아버지까지 가지고 놀리더군요. 땡땡이 앱이 블랙이라고 하고 땡땡이 앱이랑 엄마는 성능들을 이루고 있을 거라고 동생 생기니까 기대하라고 하더군요. 진짜 너무 화가 나가지고 저도 모르게 욕을 하고 신고하겠다고 하다 나가버린 거예요. 하지만 신고는 했어요. 이런 사람이 진짜 없어졌으면 좋겠어요. 사연 보내면서도 눈물이 나네요. 아이고, 제보자님, 얼마나 마음고생이 많으셨을 것 같아요. 사연 들으면서 얼마나 화가 나던지. 얼굴을 볼 수 없는 인터넷상에선 존댓말이 기본인데, 거기에 패드립까지 정말 못된 사람이네요. 부모님께 말씀드리세요. 위로해 드릴 거예요. 그리고 제가 사연 읽고 대처법 알려드리는데 아버지께서 무서운 사람이라 잘못하면 경찰서까지 갈 수 있다고 하시더군요. 그래도 겁먹지 마시고 부모님께 말씀드리세요. 혼자 상처받는 것보단 위로받는 게 더 낫잖아요? 항상 힘내시고 행복한 일만 있으시길 바랄게요. 그럼 여기까지 은지의 사연 라디오였습니다. 구독과 좋아요 부탁드릴게요.